พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอยเนาะ ของงวดวันที่ 26 พฤษภาคมครับเนาะ มาเบิ่งนำกันเนาะ สำหรับหน่วยพิเศษเนาะ ออก 84 เข้าที่ 84 ตรงๆ พี่น้อง มาเบิ่งหน่วยปกติ 768 ก็มาที่ 86 68 มาตัวกลับนะครับเนาะ บาดนี้มาเบิ่งหน่วย VIP 17 45 บ่มีเนาะพี่น้อง ก็เข้าแต่ตัวเด่นเนาะ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าทั้งสองตัวเนาะ สำหรับตัวเด่นเนาะพี่น้อง 88 บ่มีเนาะ ให้ 89 88 พี่น้อง เกือบแตกทั้งบนทั้งล่างเนาะพี่น้องเนาะ สำหรับหน่วยปกติเฮา ก็ถือว่าปังเนาะครับเนาะ สำหรับฮานอยเฮา ก็ไปกันต่อเลยครับ อันนี้ของงวดวันที่ 27 เด้อครับเด้อ บัดนี้ 27 พฤษภาคม 68 นะครับเนาะ ไปปังบ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ 68 ก็ตามหน่วยคือเก่านะครับเนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official ด้วยครับเด้อ สำหรับมื้อนี้ก็ปังนะครับเนาะ สายรูดสายวิ่งก็คงสิได้ทั้งสองหน่วยเนาะพี่น้อง นะ มาเบิ่งเด่นนำกันครับ คงสิเด่นตัวใดเนาะ สำหรับเด่นฮานอยตัวอื่นนะครับเนาะ เด่นที่ 6 กับ 7 เลยครับเด้อ เด่น 6 กับ 7 นะครับเนาะ สำหรับฮานอยเฮา ก็มาจับคู่นำกันเลยครับ 62 63 69 2 63 69 65 74 78 79 72 เอาเด้อครับ บ่าวภูมิก็ให้ส่ำนี้นะครับเนาะ สำหรับแนวทางฮานอยมื้ออื่นครับพี่น้อง สำหรับเด่นครับ เด่น 6 นะครับเนาะ แต่ว่าชื่นชอบแนวทางบ่าวภูมิ Official ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official ด้วยครับเด้อ กันเบิ้ลนะพี่น้อง กันเบิ้ลไว้ 66 กับ 77 นะครับเนาะ สำหรับชุดสามตัวนะครับเนาะ สามตัว ชุดสามตัวครับพี่น้อง 576 901 667 นี่ก็คือชุดสามตัวนะครับเนาะ ถ้าชื่นชอบแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official ด้วยครับเด้อ สำหรับคลิปนี้ก็สบายดีครับ